ইমানদারর প্রথম নম্বর লক্ষণ অইলদি ওয়াদা রক্ষা গরন। কি গরন? ওয়াদা রক্ষা গরন। আরো জোরে হন। ওয়াদা রক্ষা গরন। কি গরন? রক্ষা গরন। বেয়াদবি ন ধইজ্জো। অহংকার গরি হইদ্দে নয়। আঁই গুনাগার, আজিয়ে ওয়াজ গরিদ্দে মোটামুটি 30 বছরর হাছাহাছি। 30 বছর অরে ওয়াজ, 1994-ত্তুন ওয়াজ গরি। আমিন ন হইবা না? আমিন। 1970-ত আঁর জন্ম। 1994-ত্তুন ওয়াজ গরি। হ বছর হিসাব গরি চঅ। আল্লার রহমতে অনরার দোয়ায় জীবনত আতত ধরি, ফঅত ধরি, ঠেঙত ধরি, বাপ ডাই, চাচা ডাই, যিক্কে অইবো, কিয়ার লই যদি ওয়াদা গইজ্জি, ওয়াদা ইয়ান রক্ষা গইজ্জি। সুবহানাল্লাহ। আর 29-30 বছর ওয়াজর লাইফ, জীবনত আঁই হনদিন মাহফিল মিস ন গরি। কি ন গরি? মাহফিল মিস ন গরি। ন লইলে ন লইয়ুম দে। তোঁয়ার লই আঁর লই নঅর, ন লইয়ুম। লইলে কি গইত্তাম না? মিস গইত্তাম না। যেন মাহফিল ইয়ান আছিল দে হ তারিখ? 4 তারিখ। 5 তারিখ নে? 4 তারিখ। 4 তারিখ মাহফিল আছিল। ফোনরে কল দিলাম। দুইয়ান কারণ। 1 নম্বর, নির্বাচনর 4 তারিখ মাহফিল যদি অইতো, নির্বাচনর এই আমার ভাই, তোমার ভাই, উক্কা মার্কা তমুক ভাই, ইনল্লা বলে এডে মাহফিল গরন যাইতো না? আর ন মাতর দে। হ্যাঁ? তারফরে যেত্তে মাহফিল গরিবে, এডে ফাত্তি বেগ্গুন ঢুকিবে। লাইল্যও ঢুকিবো, হালাইয়ও ঢুকিবো, ধলাইয়ও ঢুকিবো, শুকুরিয়ও ঢুকিবো, মইদ্দেও ঢুকিবো, সইদ্দেও ঢুকিবো। আর মাইক ন দিলে হয় দে ইবারে ন দে দে, আঁই টিয়া ন দিয়ুম। লাইগ্যে আরেক ফেস। না মিছা হতা হর? ফার্তি যুন আইবো বেগ্গুনরে মাইক দিয়া ফরিবো। ওই কিল্লাই? ভুল হইর ফাল্লা। আঁই চতুর্মুখী চিন্তা গরি চাইলাম না, হাইল্যে মাহফিল ইয়ান নির্বাচনর ফরে যক। তই ইতারারে কল দিলাম, হাইল্যে ওয়া, আঁরে মাফ গর, আমান ঠিক আছে না? আমান, মাহফিল ইয়ান ফিছে লই যও, 13 তারিখ লই যও। বারে শুক্র, ইয়া আছে, সুন্দরবার আছে, শনিবার বন্ধর দিন আছে। আল্লার রসুল গরি কে লই যও গই, 4 তারিখ বাদ দেও। আর যদি ন নেও, আল্লার ওয়াস্তে মাফ গরি দিবা, আঁই ফাইত্তাম ন, টিয়া উন তোঁয়ারা ফেরত ল, তোঁয়ারা আঁরে কিছু টিয়া দিয়ে, টিয়া উন ফেরত ল। হইয়ি না ন? আঁই উজি হইয়ি নি টিয়া ফেরত দিয়ুম দিয়ে। আমিন ন হইবা না? না বলে শুনুন, কিল্লা ইন উদাহরণ দিদ্দে। দয়া গরি, আজিয়ার মাহফিলত্তুন ওয়াজ বেশ লাইগতো ন, ওয়াজ এব্বে ন লাগে। এক্কান হতা রক্ষা গরিবেন। আল্লাহ, আজিয়াত্তুন এই মাহফিলত্তুন আমল গইজ্জুম দে এক্কান। জীবনত আর হনদিন হনিক্কাল্লা ওয়াদা খেলাফ ন গইজ্জুম। ওয়াদা খেলাফ? আলহামদুলিল্লাহ ন হইবা না? বউত কে হয়, আজিয়া তুঁই ওয়াদা ভাঙনর কারণে, তোঁয়ার কারণে বউত হাজার হাজার ভদ্র মানুষ অভদ্র অই যাইবো। না বলে, আঁই এক্কান যুক্তি দই, এক্সাম্পল। আঁত্তুন আঁর সদর সাব 10,000 টিয়া ফার। এক্সাম্পল হইদ্দে। আবার সদরত্তুন ইবা 5,000 টিয়া ফার। হ টিয়া ফার দে? ইবা ফার হত? হাত্তুন ফার দে? আঁত্তুন। আঁই ইবারে টাইম দি, আগামী শুক্রবারে টিয়া 10,000 লই ফেলাইয়ুম। ইবা আবার ইবারে টাইম দি। ইবা হারে টাইম দিয়ে দে? ও টিয়া, শুক্রবারে এসাত্ত গরি টিয়া লই ফেলাইয়ুম আঁত্তুন। কে ইবা তো জানে হুজুর মানুষ কি আর ন দি ফারিবো না, দি ফেলাইবো না। আর আঁই তো শুক্রবারে মোবাইল বন্ধ গরি রাখি দি। শুক্রবার আঁই মোবাইল কি গরি রাখি দি? বন্ধ গরি। তো ইবা ওয়াদা রক্ষা গরি ফারিয়ে না? না পারে। তো আঁর কারণে ইবা ওয়াদা ঠিক আছে না? নাই। এই ইবা ওয়াদা খেলাফ গরি যেদিন গুনা অইয়ে, এত্তুন এক ভাগ গুনা তুঁই ফাইবা, আঁই ওয়াদা খেলাফ গরি দিয়ে নইলে আঁই ফাইয়ুম। উইবারে যে হষ্ট দিয়ে নইলে অর্ধেক ফাইবা। তো হুজুর, এইল্লা তো বউত জাগাত হতা অই যার, আঁরা কেন গইজ্জুম? কি গরি গো আঁরা রহন? আজি উগ্গা রাস্তা দি। আজি এক্কান আমল দি যাই। যেতুক্কুন মানুষ হজ্জত আছো, যেতুক্কুন মানুষ হজ্জত আছো, আজি এক্কান হতা হই যাই। হইয়ুম না? হইয়ুম না? ন মাতর, দরহার আছে না? দরহার আছে না? হজ্জ, মাইনষরে ওয়াদা দি ফেলাইয়্যি, দিন ন ফাইতে লাইগ্যো। ওই টাইমর মাঝে দিয়ুম হই, হনো মতে ব্যবস্থা ন, আজিয়ে উনো। যেদিন ওয়াদা দিবা, ন ফারর ফান লাগের, ইয়ার দুই একদিন আগদি গরি, তাহাজ্জুদর নামাজর টাইমর মাঝে চাইর রাহাত তাহাজ্জুদর নামাজ ফরিবে। হ রাহাত? চাইর রাকাত। ন মাতর দে। চাইর রাকাত। ইতারা মনে মনে হদ্দে হুজুর হামার ন ফদ্দে না। এই টাইমত ঘুম যাইতে, এই টাইমত কিল্লা ইন they হদ্দে। কিয়র নামাজ ফরিবা দে? আঁত্তুন দেহাই দঅনর দরহার, রাস্তা দেহাই দির, মানিলে তোঁয়ার বালা, ন মানিলে তোঁয়ার হতা আর কি। আমল গরিবার হতা হইদ্দে। হ রাহাত নামাজ ফরিবে? চাইর রাকাত নামাজ ফরিবে তাহাজ্জুদর টাইমত। চাই আবার, উজুর তাহাজ্জুদর চাইর রাকাত ফরিবা, আরা দিন কি আর ন ফরিবা এইল্লা ন, আরা দিনর ইনও ফরা ফরিবো। তাহাজ্জুদর নামাজর ফরে সুন্দর গরিয়েরে চাইর রাকাত তাহাজ্জুদর নামাজ ফরি, জায়নামাজ ইয়ানর মিজি বইয়েরে 99 বার ফরিবে দে, لا حول ولا قوة إلا بالله، لا حول ولا قوة إلا بالله، لا حول ولا قوة إلا بالله، لا حول ولا قوة إلا بالله। কয়বার ফরিবেন? আরো জোরে হন, আরো জোরে হন। 99 বার لا حول ولا قوة إلا بالله। ইবা ফরনর ফরে 100 বারর ভিতরে أستغفر الله ربي من كل ذنب وأتوب إليه، لا حول ولا قوة إلا بالله العلي العظيم। ইবা 100 বার ফরিবে, ইবা ফরনর ফরে 100 বার পূর্ণ অনর ফরে 100 বার দুরূদ শরীফ ফরিবে। যেই দুরূদ শরীফ তুঁই জানো, ইবা ফরিবে দেরি। اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم، অথবা اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد। যিবা ফারিবা এন্ডিল্লা 100 বার দুরূদ শরীফ আদায় গরিবা। 100 বার দুরূদ শরীফ আদায় গরনর ফরে আবার 99 বার لا حول ولا قوة إلا بالله ইবা ফরিবা। 100 বারর ভিতরে সূরা ইস্তেগফার ফরিবা। চাইর রাকাত নামাজ আগে আদায় গরি, এই জায়নামাজর মিজি বইয়েরে দুই ফোঁটা চোগর ফানি ফেলাই দিলে আল্লার দরবারত দুইয়ান আত তুলি হাঁদিবা। আল্লাহ রে, তোঁয়াত্তুন বারা বড় গার্জিয়ান পৃথিবীত আর কেউ নাই। অ খোদা, তোঁয়াত্তুন বারা দরদি আর কেউ নাই। আল্লাহ রে, ফোয়ায় হাঁদিলে মায় যদি মাইনষর সাম্মদি দুখ দি ফেলাইত ফারে, হাজার হাজার মাইনষর সাম্মদি ইজ্জত সম্মান ফেলাই দুখ দে। অ খোদা, আঁই বিফদত ফরগি দে, والله خير الرازقين। আল্লাহ, তুঁই বেগ্গিনত্তুন বড় রিজিক দাতা তুঁই নয় না? আল্লাহ, তোঁয়ার দরবারত হনো কিছুর বাধা আছে না? আল্লাহ, তুঁই রাইতরে দিন বানাইত ফারো, দিনরে রাইত বানাইত ফারো। ফইররে বাদশা বানো, বাদশারে ফইর বানো। আল্লাহ রে, তুঁই বেগ্গিন ফারো, নিধনীরে ধন দো, নিফুতরে ফুত দো। আল্লাহ, তোঁয়াত্তুন হনো কিছুর অভাব নাই। তোঁয়ার নবী হইয়ে দে তাহাজ্জুদর বিছানত হাঁদিলি, তুঁই খোদার আরশ আজিম থরথরায় থরথরায় হাঁফে বুলি হইয়ে দে। তাহাজ্জুদর বিছানত বই বান্দা যখন খোদারে ডাকে, আঁর নবী হদ্দে বান্দা ডাকনর ওয়ারে ওয়ারে খোদার কুদরতর চাদরর মিজি বলে মোহাব্বতর জোশ আসি যায়, রহমতর জোশ আসি যায়। আল্লাহ রে, তোঁয়ার নবীর উসিলায়, তোঁয়ার নবীর খাতিরে, আঁই বড় বিফদত ফরি রাতিয়া গোফনে গোফনে তোঁয়ারে ডাকির দে। অ খোদা, বেঈমান ন বানাই, গোফন রাইক্কো দে, যেদিক্কিন গুনা গইজ্জি, গোফন রাইক্কো দে। মার গুনা যদি বাফে দেইখতো, বাফ ন ডাইকতো। জামাইর গুনা যদি বউয়ে দেইখতো, বউয়ে জামাই ন ডাইকতো। সন্তানর গুনা যদি বাফে দেইখতো, বাফে সন্তান ন ডাইকতো। আল্লাহ রে, মার গুনা মা ফোয়ায় দেইলি, মা হনোদিন ন ডাইকতো। আল্লাহ, জামাইর গুনা বউয়ে দেইলি, বউয়ে হনোদিন জামাই ন ডাইকতো। ও আল্লাহ, fur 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 বড় গুনা গইজ্জি দে, বড় ডর ডর গুনা গইজ্জি দে। অখন দে বেগ্গিন তুঁই রহমানুর রহিম, গোফন রাখি দিয়ো দে নঅ না, কেয়ারে ন দেহ দে। আজিয়া নিশি রাইত তাহাজ্জুদর বিছানত বই তোঁয়ারে ডাকি ডাকি হইর দে, আল্লাহ, আঁর গুনা মাফ গরি দও, আল্লাহ, আঁরে ঋণর বোঝাত্তুন মুক্ত গরি দও, হালকা গরি দও। আল্লাহ, জিবরিলর মাধ্যমে, যে কোনো কিছুর মাধ্যমে আঁরে এক্কানা রিজিক কানা, আঁরে এক্কানা ওয়াদা রক্ষা গরিবেল্লাই দও। আঁই মুনাফেকর খাতাত, বেঈমানর খাতাত নাম ন লেখাইয়ুম, আঁর ওয়াদান রক্ষা গরো। আল্লার কসম গরি হইদ্দি, কোরআন শরীফ আতত লই হইলাম দে, মাথাত লই হইলাম দে। আঁই গুনাগার জীবনত যতবার বিপদত ফরি খোদারে এই পদ্ধতি ডাক্কি দি, আল্লাহ প্রত্যেক বার ব্যবস্থা গরি দিয়ে। আল্লাহু আকবার। জিন্দাবাদ, জিন্দাবাদ। ইয়ান এক্কান আমলর হতা হইলাম, মনত রাখবে। বেক্কিন আল্লাহ ফারে না ন ফারে? ফারে। অভাব আছে না? নাই। অভাব আছে না? নাই। আঁরা তো ইন নাই। আঁরা তো মোবাইল চিবনর তালত। মোবাইল চিপতে চিপতে, মোবাইল চিপতে চিপতে 3টা 4টা বাজাই ফেলাই। ফজর হডে যার গই হবর নাই। ও ভুল হইর ফাল্লা? না। ভুল হইর না হনো? না। আল্লাহ দিত ফারে না ন ফারে? ফারে। আল্লাহর তো হনো কিছুর অভাব আছে না? নাই। আল্লাহ ফারে। আইয়ুন, বাজি অল। অসুবিধার ফাল্লা? না। বিষয় হনো লারি ফেলাইয়ুন না? না, না। আল্লাহত্তুন বেগ্গিন আছে না নাই? আছে। হুজুর ইয়ান কিল্লাই কইতা লাইগ্গো দে? কারণ আজিয়া আঁরার সমাজর মাঝে এই পরিস্থিতি সবচেয়ে বড় সমস্যা অইলদে, আঁরাত্তুন সব সময় নিয়ত অইলদে, কেনে ঠকাইয়ুম, কেনে ঠকাইয়ুম, কেনে ঠকাইয়ুম। ইবা অইলদে বেগ্গুনর মাথার নিয়ত। ন ঠকাইবে। কেয়ারে ঠকায়, কে হনোদিন মানুষ অই ন ফারে। ইয়ান আঁর জীবনত আঁই বউত বার দেইক্যি, বউত জনরে দেইক্যি। ঠগাই, মারি, ধরি, চিটিং, যার গুয়াই, আর গুয়াই গরি টিঁয়ার ফাআর বানাইবে দে। এন রোগ খোদায় তোঁয়ারে দিবো। আরা জীবনর টিঁয়া বেগ্গুন গলি গিয়ে। ঠিক। ভুল হইর ফাল্লা? না। আঁই হনো ভুল হইর নি? না। এনে ন দে আল্লাহ। আল্লাহ বেগ্গিন চাই চাই। আমার লান মনত থাইবো না? কি গরিবে? হইল্লা গরিবে দে, চাই উগ্গুয়া মানুষ হঅ চাই, হইত্তে নি চাই। হইল্লা গরিবে দে। তাহাজ্জুদর নামাজ হ রাহাত হইলাম দে? আরো জোরে হঅ। হনে আবার 200 রাহাত ফরি ফেলাইবে নি? আঁরার এডে তো বউত এন্ডিল্লা নেতা আছে তো, হদ্দে আল্লাহর রহমতে ফইত্ত রাতিয়া 200 রাহাত আঁরা তাহাজ্জুদ ন ফরির নি। এইল্লা হয় দে হদুন আছে না নাই? হ রাহাত ফরিবে দে? চাইর রাহাত তাহাজ্জুদ ফরি 99 বার কি ফরিবে? লা হাওলা ওয়ালা কুওয়াতা। এডে যুবক ফুয়া হো, এই জোয়ান, তোরারে হইদ্দি। আইজো টাইম আছে, আইজো বউত টাইম আছে। নিশি রাইতত আল্লাহর দরবারত হান গই, ও খোদা, যারা আবিয়াত আছস, তোরারে হইদ্দি। বেশ কিছু ন তো আইজ। রাতিয়া ঘুম যাইবার আগদি তাহাজ্জুদর নামাজ ফরি, খোদা, খোদা, আর উগ্গুয়া নেককার মাইয়াফুয়া দঅ। ঘরত নিজে নেককার বউ যদি আনি ন ফারস, শান্তি কি অই দেরি? এডে আর ঘুম যাইতে তিন। নামাজ দে। ভুল হইর না হনো? পৃথিবীর খোদার দিয়া যেদিক্কিন নিয়ামত আছে, খোদার দিয়া সমস্ত নিয়ামতর ভিতরে বড় নিয়ামত অইলদে নেককার বউ। ঠিক। নেককার কি? বউ। নামাজ নেককার কি? ইতারা আঁসে। জোয়ান অলে আঁসে। ইতারা আঁসে দেখিলে হইতে না। হয়তো যে তুঁই এক্কান মাঝেদি গরি হতা হইতা লাইগ্যো না। নেককার বউ হত্তুন তুই মায় নেককার আছি নি? আঁই তো হামিন আগে সারি ফেলাই। আঁর সিরিয়ালত 40 জন। আইন্নুম দিবো তো 41। ভুল হইর আল্লাহ। এইল্লা আছে না হনো? আছে না? বাস, ইন ন গইজ্জো, ইন ন গইজ্জো। জীবন বরবাদ। এই ধোঁয়াশা, এই 2-4 দিনর জীবন। গেইয়ই শেষ। দাদা গেইয়ই, বাপ গেইয়ই, মা গেইয়ই, চাচা গেইয়ই, জেডা গেইয়ই। আদমত্তুন এই ফইজ্জন্ত কুটি কুটি বছর লক্ষ লক্ষ মানুষ গেইয়ই, গেইয়ই, গেইয়ই। আইস্যে না? না। আর আইস্যে না? এতল্লাই আঁত্তুন উগ্গুয়া গান মনত ফরি গিয়ে। উগ্গুয়া গান গাইতাম মনে হয়। অসুবিধা অইবো না? গনার দিন তো যার গই রে ফুরাই, আর তো ফিরি ন আইবো, হায় রে, আর তো ফিরি ন আইবো। অসময়ে হাঁদিলে আর কি অইবো? ঠিক না বেঠিক হঅ না? অসময়ে হাঁদিলে আর কি অইবো? সুবহানাল্লাহ না? গনার দিন তো যার গই রে ফুরাই, হঅ না? গনার দিন তো যার গই রে ফুরাই, আর তো ফিরি ন আইবো, হায় রে, আর তো ফিরি ন আইবো। অসময়ে হাঁদি হালত যেন আইয়্যে রে জোয়ার, আবার ভাটা ফরে। এই দেশত মানুষ সবাই জন্মে আবার মরে। ঠিক না বেঠিক হঅ না? হালত যেন আইয়্যে রে জোয়ার, আবার ভাটা ফরে। এই দেশত মানুষ সবাই জন্মে আবার মরে। টিয়া পয়সা ভাই বেরাদর, ওরে টিয়া পয়সা ভাই বেরাদর, হনো হাজত ন আইবো, হায়রে হনো হাজত ন আইবো। ও সময়ে হাঁদিলে আর কি অইবো? ভুল হইর, ভুল হইয়ে না হনো? এই আঁর দাদা মরি গিয়ে দে, মারা গিয়ে দে ইয়ান আঁরাল্লা নিয়ামত। মারা গিয়ে দে ইয়ান আঁরাল্লা কি? যারা মারা গিয়ে, উন যদি ন মইত্তো, আঁরার স্থান হডে অইতো? যুন মারা গিয়ে, উন যদি ন মইত্তো, আঁরা হডে যাইতাম? আঁরা ন মইল্লে ফরে দে ইদুন হডে যাইবো? তইলে মরের দে ইয়ান আঁরাল্লা কি? মাতো না, ইয়ান আঁরাল্লা কি? তবে মরের দে মরিবে, এমন জীবন তুমি করিবে গঠন, মরণে হাসি।